엘라스트 시즌 그리팅 언박싱. 엘라스틱 베이스볼 클럽. 이거 플라스틱하고 너무 마음에 들어가지고 시즌 그리팅을 한번 언박싱 해봅시다. 여기 안에 뭐가 들어있을지 한번 열어봐야지. 우와, 뭔가 되게 여러 가지 많이 들어있는데 뭐부터 볼까? 이거 엽서 같은데 두 장에 단체 엽서가 들어있습니다. 이거는 다시 집어넣고 그리고 여기 스티커도 들어있는데요. 이거 꺼내서 넣습니다. 이거 두 장이고요. 하고 두 가지 버전의 스티커도 들어있습니다. 그다음에 2022년 다이어리, 여기 다이어리도 들어있고, 다이어리 2022년 다이어리가 생겼습니다. 원래 다이어리를 잘 안 쓰는 편인데 이번에는 이렇게 엘라스틱 다이어리를 받았으니 이제 이걸 한번 써줘야지. 근데 색깔 너무 마음에 든다. 하늘색 비슷한데. 잠시만, 이거 다이어리에도 이렇게 포토북처럼 사진이 있고 이렇게 다이어리를 쓸 수 있습니다. 이런 식으로도 있고. 이거 괜찮은데? 에너지도 있습니다. 이거 앞부분에 다 이거 포토부처럼 되어 있구나. 이렇게. 자, 다이어리도 여기. 뭐부터 볼까? 여기 포토북도 들어있고. 너 포토북 너무 기대된다. 이거 뭔가 앨범이랑 비슷한데? 짜잔, 이렇게 귀여운 사진들이 여기 사이트 이렇게 있고 이거 사진이 정말 잘 나왔습니다. 포토북은 여기까지만 하고 달력. 마침 2022년 달력이 새로 생겼다니. 엘라스트 덕분에 2022년 달력이 생겼어. 이렇게 생겼고. 잠깐만, 너무 봤는데. 너무 귀엽다. 이 뒤에는 이렇게
괜찮은데? 이거 퀄리티 너무 좋다. 이런 식으로. 그리고 마지막으로 포토카드. 이 포토카드. 이게 멤버 다 들어있어서 너무 감동이야. 아이고. 짜잔, 이런 식으로 포카드 멤버별로 한 장씩 들어있습니다. 오. 자, 이렇게 해서 시즌 그리팅 언박싱은 모두 마무리하고, 그러면 다음에 또 재밌는 영상으로 돌아오기 전에, 아 맞아, 이거 보여줘야 되는데 내가 어디다 놨지? 이번에 이게 새로운 카드 홀더를 샀는데 여기에다가 이 귀여운 포카를 한번 정리하고자 합니다. 짜잔, 이렇게. 어디 갔지? 이게 포카 8장이 포카 8장이 이렇게